심기는 다시 오네. 자, 이쪽에 하나 더 심을 수 있는 라인이 나오는 것 같아. 어휴. 자, 이게 하나 더. 표가 많이 남아가지고 이거 자 어쨌든 이렇게 해가지고 마지막 라인까지 하면 딱 저희 파밭이 크진 않지만 파밭이 없으면은 몹시 아쉽습니다. 자, 이렇게 하나씩 그냥 아이고 이 왕산 딸기가 바로 옆에 있어가지고 이게 하여간 네 뿌리들이 엄청 발달해요. 그래서 이렇게 딱 끝만 해도 뿌리들이 막 보여.